잘 밀어놓으니까 뻑 소리가 나는 거야. 그러면서 푹 당기더라고. 가족이랑 같이 왔거든. 스키핑으로 밀어내니까 나와. 와, 바로 덥석 때리는데? 아, (40이) 될까 말까다. 아, 스키핑으로 씨. 자질 한번 해볼까? 아, 힘들다 힘들어. 믿을 수가 없어요. 아, 자기가 말하던 그놈이야. 자기가 말하던 그놈이야. 와, 진짜 약하네. 터덕하고 살짝 끌고 가네. 또 안 먹어. 어? 온 게 아니고 블루길인가? 너무 블루길이다. 블루길이 있었구나. 와, 웬 블루길이 나와 여기서? 와, 어차구리가. 잠깐만. 와, 어이가 없네. 잠깐만. 아, 그게 블루길 입질이구나. 이 영상을 찍는 거야? 지금 찍어도 뭐하잖아. 여기가 찢어지면 여기가 헐거워지면 바늘이 빠져버려. 이게 미늘이 걸려 있잖아 이렇게. 미늘이 요 미늘 자체가 빠져버려. 됐습니까? 밑에가 냉동인가? 저게 냉장이지? 응.